ทุกคนจะงมงายไร้สาระกับหมอดู หมอเดา หมอทรง หมอผีเด้อ ถ้าเขาว่าบูชานั่นได้จั่งซั้นได้จั่งซี้ เครือเขารัก เครือเขาหลง ณ หน้าท้อง หรืออิหยังก็ซ่าง เพื่อจะให้คนมาหลงเจ้าของนั่นน่ะ ตามความเป็นจริงแล้วบ่มีผู้ใดอยากให้ผู้อื่นไปนิยมผู้อื่นดอก เข้าใจบ่ล่ะ อยากให้เจ้าของนั่นน่ะถูกนิยมเอง มันจะเอาให้ผู้อื่นเฮ็ดหยัง มันก็เฮ็ดให้ผู้อื่นมาหลงเจ้าของเองตั๊ว แม่นบ่ล่ะ ณ เมตตา ก็สิให้ผู้อื่นไปเมตตาผู้อื่นหยัง ก็ให้คนอื่นมาเมตตาเจ้าของตั๊ว มันบ่ขายดอก ถ้ามันมีนั่นน่ะ เข้าใจบ่ล่ะ ถ้ามันจริงนั่นน่ะ มันบ่จริงเด้อ แล้วไปพวกทำนายทายทักก็คือกัน อย่าไปเชื่ออิหยังเด้ แนวจั่งซั้น แบบนั้นแบบนี้ มันคือบ่ทำนายมันเองนะ ของดีของหยัง บูชาแหวนพญานาค แหวนพญาครุฑ แหวนหยังก็ซ่างโคตรแม่งดอก ถ้ามันได้จริง มันบ่เอามาให้คน มันบ่เอามาขาย จื่อไว้โลด คือพวกดูหมอดูฤกษ์ หรือดูอันหยังเลขก็คือกัน มันบ่มีผู้ใดอยากให้ไผรวยเด้อ มันไปซื้อเอาแล้ว ถ้ามันฮู้จักหั้นนะ จื่อไว้โลด อยู่ไสก็ซ่าง กูสิขี่เครื่องบินหาซื้อเอาเบิดในโลกนี่ จักว่าล่ะ ก็อีหลีนั่นแหล้ว ถ้ามันเป็นแล้วปุ๊บ เอา ตอนแรกบ่มีทุนซื้อในประเทศไทยก่อน แม่นบ่ ถืกแจ็คพอตในเรื่องนี้แล้ว กูก็ซื้อเครื่องบินได้ เอาเถอะแม่ ก็มันฮู้ปานนั้นเนาะ ซื้อเครื่องบิน กูก็ไปซื้อประเทศนั้นประเทศนั้นตั๊ว กวาดซื้อเอาเบิดตั๊ว ก็มันฮู้ปานนั้นแหม นั่นแหละไร้สาระหลาย อย่างงมงายหลาย มีผู้ใดอยากให้ไผรวยกว่าไผดอก คนโลภอะนะ และพระพุทธเจ้าเฮาจึงสละทรัพย์สมบัติออกมาให้พวกเฮาเห็น และเอาธรรมะนี่มาให้คน มันจั่งสิพ้นแท้ แม่นบ่ล่ะบาดนี้ และเพิ่นจั่งพาเฮ็ดหลายอันหลายอย่าง เพื่อให้คนปล่อยวางนั่นแหละ นี่ก็บอกให้คนปล่อยวางคือกัน จักว่าล่ะ อย่าไปเชื่อหมอดูหมอเดาเบิดนั่นแหละ ถ้ามันดูแม่นมันก็ดูมันเองนั่นแหละ จะไปดูผู้อื่นเฮ็ดหยัง โอ้ เฮ็ดแบบนี้กูสิรวยผู้เดียว กูก็ดูเอาเองตั๊วกูตั๊ว แม่นบ่ล่ะ หรือว่าของศักดิ์สิทธิ์ อธิษฐานเอาเด้อจั่งซี้ โอ้ กูหักแพงแล้ว กูมานั่งอธิษฐานเอาแต่กูผู้เดียวนี่แหล้ว สิไปเอามาขายให้หมู่เฮ็ดหยัง มหานิยมจั่งซี้ ก็ให้คนมานิยมเจ้าของตั๊ว สิไปแจกให้ผู้อื่นนิยมเฮ็ดหยัง ความจริงว่าล่ะนี่ มีทาง นั่นแหละ เขาขาย หรือผู้ใดสิมาทรงอยู่นี่ เตรียมธูปหรือสูบยาไว้โลดเด้อ สิมาทรงอันนั้นอันนี้ ทำนายทายทัก จูดแม่งโลด สถานที่เฮาตั๊ว แต่ว่าล่ะ เอาจุดธูปไปโลด จี้ใส่ไหล่มันนั่น ป๊าบ มันฟ้งดงโลดดอก จื่อไว้โลด มาเฮ็ดอยู่นี่บ่ได้ สิมาทรงมาเซ็งอยู่นี่ เจอกูแน่ ดีบ่ดีโดนไฟบักใหญ่ตำแม่งโลด เนาะ ตาสิน บ่ต้องทำท่าดอก จั่งซั้นตั๊ว หรือยังย้านอยู่บ่ ตาสินเจ้า ยังย้านอยู่ติ ก็บ่ได้ย้านจักเม็ดเด้ สาผี เนาะ ลวกกินกับผักนี่มันธรรมดาว่ะ หาป่นมาก็สิลวกผีกิน เอา พระก็ตัวกินผีอยู่แล้วเนาะ เห็นว่ามันแล้วอยู่บ่ เห็นว่าทั่วไป ว่าถ้าผู้ใดตายเอาไปสวดโลด นั่น หากินตับบ่แห้งดอก ย้านหยัง เอา สมาทาน